ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာဒီတစ်ခေါက်မှာတော့စာရေးဆရာရွှေဦးရောင်းရေးသားခဲ့တဲ့ဥဆန်ရှားနဲ့ကြားလောလူလောဆိုတဲ့ဝတ္ထုကိုတင်ဆက်ပေးသွားကြပါတယ်ကဲအစီအစဉ်စလိုက်အောင်ယခုအခါမိတ်ဆွေကြီးဥဆန်ရှားကအားလက်ခွင့်ယူပြီးတော့အနာယူခိုက်ခိတ္တခဏမြကျွန်တော်နဲ့အတူနေထိုင်မှုကတာမျိုးတို့ရောက်လာလေရာမိတ်ဆွေအချင်းချင်းတွေ့ရတာနဲ့အားရပါးရစကားဆမီဆရာပြောဆိုကြရင်ရှေးအနှစ်20ကျော်လောက်ကအတူတူပျော်ပျော်ပပနေထိုင်လာခဲ့ကြတဲ့အကြောင်းများကိုပြောဆိုရမှအဲဒီချိန်တုန်းကပြင်းလေးပင်ရွာမှာထူးဆန်းတဲ့လူတက်မှုတစ်ခုအကြောင်းကိုသတင်းစာများမှတော်လကောင်းဥဆန်ရှားရဲ့စုံထားဝတ္ထုများမှတော်လကောင်းရေးသားဘူးပါသလားလို့မေးမြန်းလိုက်ရာဥဆန်ရှားကပလက်ကလထိုင်ပေါ်မှာပလက်လှမ်းပြီးဗစက်ထဲမှာကြိုက်ထားတဲ့စေတံကိုပြင်းစွာဖွာပြီးတော့မိโกမြောက်တဖြည်းဖြည်းထုတ်ကစိတ်ထဲမှာတခုခုကိုစဉ်းစားနေတဲ့ဟန်နဲ့အတန်ကြာကြာခွေရက်တက်တဲ့မိโกမြောက်ကိုမော့ကြည့်နေပါတယ်။တောင်းကြတော့မှတတိယလာတဲ့လက္ခဏာနဲ့ဥဆန်ရှားကဟုတ်ကဲ့အတော်လဲကြာသွားပြီဗျာကျွန်တော်မှတ်မိတဲ့လောက်တော့ဖြင့်သတင်းစာများထဲမှာရောဝတ္ထုထဲမှာရောမရေးမိဘူးသေးဘူးလို့ပြန်ပြောပါတယ်။ဒီအခါမှာကျွန်တော်ကလည်းဟုတ်တယ်ဗျာကျွန်တော်လည်းဒီလူတက်မှုအကြောင်းဘယ်မှမှမဖတ်မိဘူးအဲ့ဒီလူသက်မှုကိုစဉ်းစားမိတိုင်းကြောချမ်းမိတယ်။ခမည်းတော်စုံထောက်များကလည်းအတော့ကိုစဉ်းစားညံကြည့်တယ်ဆိုတာအံ့ဩမိတယ်။ကျွန်တော်တို့သာဆိုရင်တော့အဲ့ဒီကိုဘတင်ဟာလင်းပေါ်ကနေလိမ့်ကြပြီးတော့ကြားကြိုက်ပြီးသေတယ်လို့သာယူထားကြမှာပဲဗျ။ဒီလိုပေါ့ကိုသိမ့်ပါရဲ့ကျွန်တော်ကလည်းခမည်းတော်အေးမကြည့်ဘူးလို့ထင်တဲ့စကားလေးများပေါ်ကနေရှားတယ်စိတ်ကူးပါပဲ။သိပ်ပြီးတော့ကြံရစီရတာမျိုးတော့မဟုတ်ပါဘူးဗျာ။ဒါပေမဲ့ဒီလိုထူးဆန်းတဲ့အမှုမျိုးကိုတော့ဥဆန်ရှားစုံထောက်ဝတ္ထုထဲမှာပါစရာကောင်းတယ်ဘသူမှမရေးသေးရင်အလွန်ထူးဆန်းလို့စုံထောက်ဝါသနာပါတဲ့သူများဖတ်ရအောင်လို့ခမည်းခွင့်ပြုရင်ကျွန်တော်ကပဲစုံထောက်မောင်ဆန်ရှားဝိတ္ထုထဲမှာထည့်ပြီးတော့ရေးချင်ပါတယ်ဗျာအေးဗျာဒီအမှုအကြောင်းခမည်းအစားဆုံးတည်တာပဲအမှုသွားအမှုလာအကုန်လုံးမှတ်မိရင်ရေးထည့်ပါဗျာကျွန်တော်ကတော့ခွင့်မပြုစရာအကြောင်းမရှိပါဘူးဆိုပြီးတော့ဥဆန်ရှားကိုယ်တိုင်ကခွင့်ပြုလို့အောက်ပါဖြစ်ပြများကိုစုံလင်စွာရေးသားလိုက်ရပါတယ်အင်းရွာမြို့အထက်၃မိုင်ကွာရွှေလီမြကန်းပေါ်ရှိပြင်းလေးပင်ရွာကလေးကရှင်းနှစ်ပေါင်း20ကျော်25နှစ်လောက်ကယခုတည်ရှိနေတဲ့ရွာကလေးနဲ့များစွာကွာခြားခဲ့ပါတယ်ထိုစဉ်အခါတုန်းကရွှေလီနယ်တဝိုက်မှာအလွန်ကြီးတဲ့စိတ်ကန်းတစ်ခုဖြစ်ပြီးလူနေအိမ်ခြေအထူးပဲစီကားလာပါတယ်ရွာမှာနေထိုင်ကြတဲ့ကုန်တယ်ကြီးတို့မှာရွှေလီနယ်သားများသာမဟုတ်တက်လုပ်ငန်းကြီးကျယ်တဲ့ဒေသဖြစ်တာကြောင့်ဗမော၊ကတား၊မန္တလေးအစရှိတဲ့မျိုးကြီးများတက်ကုန်တယ်များတော့မှလာရောက်ပြောင်းရွှေ့နေထိုင်ကြရပါတယ်တတော်ဘက်အရာရှိများနဲ့မန္တလေးမြို့တစ်ပွဲစားကြီးများလည်းမကြာခဏလာရောက်တတ်ပါတယ်။ရွာပတ်လေမှာရှိတဲ့လေဝင်းများမှလည်းလေမလုပ်ရဘဲနဲ့မျက်စိတစုံတစ်များနဲ့ပြင်းနဲ့နေတဲ့တကွင်းကြီးများသာဖြစ်ပါတယ်။ညနေချမ်းအချိန်မှာကျွဲခလောက်တံများနဲ့စူညံလျက်ရှိနေပါတယ်။ယခုဖော်ပြမယ့်လူတက်မှုဖြစ်ပျက်တဲ့အချိန်ကာလမှာလွန်ခဲ့သောနှစ်ပေါင်း20ကျော်လောက်တကူးလာတဲ့ကြံအချိန်ဖြစ်ပြီးကျွန်တော်ကရွှေလီနယ်အကောက်တော်ဦးဖြစ်နေအစိုးရအမှုထမ်းတစ်ယောက်ဖြစ်ခဲ့ပါတယ်။အဲ့ဒီတကြံအကြံရတက်ကုံတယ်များဖိတ်ကြားလို့တွားရောက်ပြောပွဲစားပြီးရေလောင်းကစားခဲ့ပါလေပြင်းလေးပင်ရွာမှာရေပတ်ကစားကြသည်မှာအခြားတော်ရများနဲ့မတူအထူးပဲပျော်ရွှင်ပွဲကောင်းလာပြီးအချောင်းကတော့အထက်မှာဖော်ပြထားတဲ့အတိုင်းရွာမှာနေထိုင်ကြတဲ့သူများမှာရွာသူရွာသားများသာမဟုတ်အခြားမျိုးကြီးများမှပြောင်းရွှေ့လာတဲ့ကုံတယ်များဖြစ်တာကြောင့်အောက်မြို့ကျေးရွာများမှာပြုတ်လုလေရှိတဲ့ထုံးစံအတိုင်းရွာမှာမန်းတပ်ကြီးများဆောက်လုပ်ပြီးရေအိုးကြီးငယ်များမှာရေအပြစ်ခတ်ထားကြပါလေသားသမီးဧည့်သည်တို့ကိုယောက်ျားတစ်ဖက်မိန်းမတစ်ဖက်စားကောင်းတပ်ဖွဲ့တို့နဲ့ဧည့်ခံကြပြီးရေအနှင်းငယ်ပတ်ကလွတ်တက်ကြပါလေ။ယခုကဲ့သို့ဧည့်ခံကျိုးမွေရာမှတဖြည်းဖြည်းနေမြင့်လာတာကြောင့်ဧည့်သည်အသွာလာရက်ဆဲသွားရတဲ့တပြိုင်နက်မန်တပ်အတွင်းမှာရှိတဲ့လူပြိုအပြိုတို့ကစပြီးအချင်းချင်းရေပတ်စပြုပါလေ။နေ့လယ်၁၇နာရီအချိန်ရောက်တဲ့အခါမှာမန်တပ်အတွင်းမှာရှိတဲ့လူများရေမစိုးသူမရှိဖြစ်ုံများမကရေကစားကျန်းတီထက်ကျန်းလို့လာပါလေ။ရီရွှင်ဖွဲ့အကောင်းဆုံးသောတစ်ခုမှာအသက်ခံရသူကုံတယ်ကိုဘတင်ရဲ့မယားဗမော်သူရှမ်းဆာမာလီအသက်25နှစ်လောက်ရှိတဲ့မအေးရှင်ကခေါင်းဆောင်ပြီးတော့အပြိုကလေး၄-၅ယောက်နဲ့လာပြီးကျွန်တော်ကိုဘတင်ကိုအန်ကြီးနဲ့အခြားသူ၃-၄ယောက်ထိုင်နေတဲ့ဇပွဲကိုလာကကုံတယ်ကိုအန်ကြီးကိုအတင်းဖမ်းပြီးတော့သူတို့မိမများနေတဲ့ဘက်ကိုခေါ်ဆောင်သွားခြင်းဖြစ်ပါတယ်ကိုအန်ကြီးမှလည်းမိန်းကလေး၅ယောက်လက်ထဲမှာမယုံနိုင်ဘဲနဲ့လိုက်ပါသွားရချပါတယ်ကိုအန်ကြီးကသဘင်ကောင်းသူဖြစ်တာကြောင့်ဘီးစတုံးကြီးကိုထုံးပေးပါတယ်ဒီနောက်မျက်နှာမှာတနခါလင်းခြင်းရင်ပုံးအင်ကြီးကိုချုပ်ပြီးတော့နောက်ပြန်ဝတ်ပေးခြင်းလုံကြီးကိုမိမထမိန်ကဲ့သို့ဝတ်ပေးခြင်း
ป้ามาโอ้แม่ปะกวดเมียกวดไปเจอหนูปิโลไปปิโลมาสวยจูดกงเลยไม่มาสตอรี่ฉันเอาลูกศิษย์กลับไทยลูกมาไทยสบายดีที่เลิกกูมาเอเชียกูได้แม่งเลยเมียกูยินได้เลิกกันนี่ยาวตู้ยาวจ้าพี่ตู้กูบาดเดียร์เลยใช่ไหมฉันตายเลยไม่นานเลยตาจีนี่ยาวไปกูแอนจีเอ็มยาพี่ตู้มามาจีมาเลยตู้ยาวเลี้ยงพี่ยาหนีเรียบบ่มาจีนได้ไหมเสียบีโร่ทบบ่าระเจ้าแม่ได้เดี๋ยวมาทบบ่าระกูแอนจีมาโร่จะคู่แกตู้ไม่มีคะแนนยาเจ้ามาเสียเด
ปตูกามาไม่ยิ้มมองไปมันในใจเบาจะนอนอะไรจะเอาในปีรอมาไม่สวยเหมียวนอกจากกาเอ็นยัวยงยังไงบารีนอกจากนี้แต่เจ้าแต่ในพิลูอารมณ์มาเลวไปเนี่ยเอ็มมาไปนานในยาบารีอยากกูไหนเชียงมาเปลี่ยนเลี้ยงอยู่แบบมาตอนนั้นต้องเชื่อเปลี่ยนใจอย่างบีเพื่อจะจ้างเปลี่ยนเดชสุราอุโรจะต้องมาตุยดอลุไม่ยันในมาอูนอกจากนี้มันจะซ้องานไหนเชียงมาอารมณ์สีอันเนี่ยเปลี่ยนเลี้ยงอยู่จะต้องมีเนี่ยทัวร์ลากันเลยยา เช้าไหนเชียงรายมาโรกงเตอุบันโอเยเอ็งยักษ์บารีแต่จีเอ็งใช่ไหมชาวต้ามีสุนีเราด้วยอะไรเจ้าอุบันโอโจจังไม่จีอาไม่เนี่ยหรอวะช่วยอุจจาร์ไก่ตาเจ้ากูบ้าเดนเนกูเอ็นจิโร่จับยาบุเล่นตัวสังเลยยากูบ้าเดงฮะจ้าเล่นเอากูยามาเต็มเป็นมัวเล่นจับีจ้าสวยตัวเจ้าฉันนี่มันเนี่ยหลังชาวบุตรลุ่มยาสุนีเจ้าไปเลยเผาแตงจับบุเอ็งยัวขึ้นด่านเนี่ยเล่นอะไรอินสปอร์ตอุขันทันดูชาวต้าจะโชว์สุสรงาตัวจับีพี่เจ้ามีสั่นเล
จอยเด็กเขามามาด้วยลูอัตราเนี่ยนั่นมาสลับวิโดชารอนี่เลยเห็นเรามาจ้าไก่ทารีจอยเด็กเขาด้วยยาวารีขมิ้นท่านจ้าสาวไปบุตรบิ้วลอยมาเลยฉันว่าอุบาสาวเลี้ยตาพี่เนี่ยเจ้ามันลอยยาวาอูชาวตามยาดีเจ้าของจารอกวนจี้เจ้าตูบีเมลินเซนตาทบีบาสุลูชาวตามยาลินทบีเลยกวนจี้เลยกูพัดเดินหน่อยเอ็มมาเล็บปันนี่ใครพี่ลูดีเจ้ากูพัดเดินหน่อยเอ็มมาไปบิ้วเลยบิ้วกวนจี้กูพัดเดินจ้าพี่ด่าจีจีฉันเอาเนี่ยไล่เข้าไปลาลูบิ้วเลยค่ะกูพัดเดินอ่ะมาไล่เชิงพี่ลูบิ้วเลยดีข้าไม่ยอมพี่เดียดูมาเอ้ยเชิงอ่ะชาวจ้าพี่บิ้วแต่เราที่เตยพ่อเนี่ยละลินเซนบอกว่าเนี่ยจีนยากเลยจะมาเรามาไล่เว้ยมาเรียลูบิ้วเลยย่ะกูอันจี้อ่ะเขาตาแบบย่ะลินเซนบอกว่าเนี่ยพาเจ้าเสียมีอาชีเลยเสียใจเต็มบิ้วตัวจ้าระบอลูบิ้วเลยย่ะมาเอ้ยเชิงมาเลยแต่พ่อจ้าเรียนเนี่ยบิ้วหนีไปเลยดีข้ากูพัดเดียดถ้าพี่เลยไล่ดาวบอกย่ะข้าไม่มาพาชีเดียลูบิ้วกูอันจี้อ่ะจะเอามาวิสกี้ไปมาเล่นในตะลุงป่าไปเลยเดี๋ยวตัวสีตาวิโนจ้าเสียไม่ชีรอบ่าวอ่ะคู่เราไม่ต้องอยากเดือบย่ะเล่นบอลจะมาต้องอยากเมลูบิ้วเลยย่ะกูพัดเดียดก้ามีบย่ะข้าไม่อยากตัดชูเก็บบอลสูบิ้วตัวเองมานายเวียนจะเช่าเปลี่ยนเก็บไปกูแอนจี้อะไรตัวเองอยู่ยาวเลียนยาวเช่นไหมแต่ในยันดาวรวยไอ้ดูเป็นหน้าเว็บย่ะวิสกี้ยูโรไปเล่นนั่งลงมาตัวสีควายเทบิ้วสอดฐานในอภิยอธาเดเรนั่นตัวยันนี่เช่าไหนเราจะเรียกค่ะตัวเนี่ยเอาส่งบิ้วชัวตาต้องเลี้ยงเนี่ยจุดที่กองเสียเอาตัวจะเรียบย่ะเล่นบอลเจ้าเด็กค่ะกูแอนจี้อะชอบขมิ้นตัวสูบิ้วเฉพาะเล่นในตัวกูพัดเดียวไปเลยดาวไล่บุเรชัวตาเมียมีไล่ยาเดเรบิ้วเมนูเปลี่ยนจ้ารอจ้าละค่ะนี่บิ้วบิ้วรอชาวตากลีมยาเลยเปลี่ยนอาชีพอะไรแบบนี้ที่น่าดูตัวรุ่นนี้เอาแทนเล่มออกมาสร้างนิจาราไปจนรู้ว่าเลยน่าดูเส้นสวยเนี่ยน่าเท่านิจาราแบบนี้ที่รู้เนี่ยเนี่ยลูเจได้เชิงกูน่าอีเชิงเราจ้ารอแต่น่าต้องเชื่อพี่แต่สักขาจ้าเลยจนเอาเลยไปชั้นเชื่อแม่ชาวตาเมียขอวิโรมีดูเมียลูถ้าแล้วเมียจูบีเล่นสีอะไรตัวจ้าราบ่โหจ้ารอกูพัดเดียวเลยไม่ด้วยน่าปูนี่ตัวกระดองกระยันพี่นี่เลยกูยังยิ้วตาตัวยาตัวยาฉันเอาลิ้นเสียเอาชาวตัวมาตูเล่เส้นลาลูราเวดีข้ากูพัดเองเป็นมาเล่ลูมีรอภาษาขามาพยามาเบียวในเมชัวเบ้าพยามบีรอเล่าตาพยานในเนตูเองของชาวเดทีสกัดข้อมามาเบียวอุบยาเองของยาวเชื่อมาปั่นเล็กกระไรหมอปั่นเล็กแหลมีลอยเท่ามาปาลาเรวิสกี้เปลี่ยนทุกพังกว่าเท่าเปลี่ยนตัวเจ้าเงะพังกว่าตัวเราเจ้าตาบีรอมาเอเชียอเมียนคอวิบาลูเบียวรอมาเอเชียเลยขณะเจ้าแม่กวนจีเองของชาวลาเรียดีโลมาเอเชียยาวลารมากูแอนจีเลยสกับย้อนในนราเวมาเอเชียวันเลยมันแน่ในรถพี่บีเดอมูฮารอมตั้งในนู้ตู่เจ้าในตู่แกไม่ยาฉันเอาลูกเลี้ยงเสียงโบว์เจ้าบีรอมาจากแกมาเนวินตัวเลยเช่นไหนเราจะรอตัวเว็บเมาไม่เนี่ยดีโลกูพัดเดียตู่เจ้าเดียเลี้ยงโบว์มาเนวินบูรูปย้อนเราดีโลฉันว่าเจ้าเสียงโหบ่าววิสกี้อุตานเนี่ยเต่าเลยบาลูปย้อนตัวจะไปเล่นแล้วมอเต่าเลยเดียตาวิโรจะเอาหนีรอจ้าแต่จ้าลายเรา
Di luar tu mah duri dong miro tajau lah abah. Cenawa macam apa nello sobi me mihara ubi ya. Dah kelir ale mumpung tani lo, cah lese aku yau deka tua mihari. Anjing mana bene lemo mama daya bi, apua tekai mau terdapo. Luar dong dong ini pilih lo, ceri lati ya pe mihara mule, caja dua abah ya. Tu lebe mihji bo bongane cayo, caji ale caksiya tanjine he miro tu bo kong olai dabe. Di luar cenawa ale peluma macam terdau, caw tanah nebi ale luar bah mame. Mabiah bener le, luo kaita dome. Di luo jani roma, jodih ajaian biro, jah lam biro topi yau, tanah ne tercau cobi arabo. Pertama ne cobi lai doma, biade ubiak. Nau tercobi doma topi le. Tapi me alor doma mabiu, luo suai biro dore wenduara. Cenole bener mampat naik bahu. Lizen bohada, shadari yau sauni arabe. Shadari sunya laroma, tu le jojo jojo ne, tapi doa dayu jahari. Emudan yele jawab ya, jauh mesti yuk kaide jawab lo, canda ma beu. Mana pihon tu yang siap lo, pihon melu biar lepia. Kuban yang sihulu biar ni kaima, cenoi sihte jodih adriya labi. Di lo biar ni kama, ma esian bener mian ni le, bahmia biar di lelu tau biro, kuban yang mila ya, biar mian ni le kuban ha. Ame, ado doren mih ma biar, mian arang so biro, sekarang sama tami, taji enga ludi ayah labi. Tahu me, tahu me. Tapi ayah mah insaf tau me yang ni lo, lepas itu tau jawab lo kalah raja. Cenoy aku bapa mah, tapi ayah itu sekarang sama tapi ni tak kerja bari. Tapi ayah mau jauh dekah mah, insaf tau me ukan, kau anji, mah esen eh, acah lu jilin ayah gua ayah mah tui lo, suatu saya aku yau kanu mah, ayah mah wanpoi sekarang yang ni yau tui bari. Ayah mau jauh dekah mah lo, insaf tau me yang sekarang sabi. Tahu mana tu yara, asenten leh dah biar. Tahu be, ni orang aku baca yang cakai dua lah, cawib bilah biar lu biar. Kupan biar biar lu cawib awi, di jauh biar ni rumah, tapi ni yang kalu cecah melaga bari. Cawib ni leh tak biar bukan lu bawa, di kesan ni pada biar, jenuh nengen kunci zee cemari. Kau mawi, dah ada yang kunci lu bari, belum yang jenuh kunci nampel. Cenoa wajah si dia dah, pihbuaran ni amiau lagi ya bari. Jaga biro tiada home home, alang sesebo udah tawon si bari. Jaji ale luda saja, adole tawon jah ni resro. Suada mian ale, kubahde alang rama, lain macam awen jah urebia. Maisu ya ro, jabi ni jah mulu, maisu kuran si sang tua maisu ini, suada alang lagi mama bari. Di ro maisu dia, cenoa kunyir ni ne, alang lagi biro siapa si lu bari. Di ro mire kama cenoa. Kau yang jaya baru lebi. Dia masih suaya, lain memahau lalu mereka. Pena ama esen awen yang bi. Lalu ramah pihut teh mai esen. Di kene tetai sama ini, seni esen siapa siwa diri. Kau bahde masih do, tuh ya lalu dia cuma le kangkang nama lehu. Kau yang jaya esen bi ma pihut balik melu biar. Di ika insaf do mai ukan a. Lude yau long tini awe biar, lalu kau bahmia kayu sah siapa si do le biar. Kamiah miao belu tu kamiah tiha syarabe. Aduh dua hari lama pahin lo, kami ayuh jalan lang, berdua siapa yang mau leh sobi lo, ngasa sah biola ya, ma esen le, terjadi ayam mama, sah ang biro sendawa bari, kau anji ale, saya mau pada bane, kau mau biya, jono le layba melu biari, di nado, suatu saya yau lang ne, terjadi ukan, kau anji ne jono le, terjadi ayam ni thola keja bari, jono ale, tanah kau sobi lo, kau anji ne tu lensen siya, dua hari usi sang biro dua liya, mian macami. Kalalan terbeji bama, thora le lensen umiya bari. Lensen naoh jauh deka ma, soi makin siyanek. Shuada miao siu madozi be. Insaf dami ukan, kuanji, tajine. Acha yuada mosu niau kobi. Lensen aku ayam wenja bari. Lensen aku yaulin yaucen. Jace ya miane, lude kau soi dua le sejauh wan biro jia ma. Kuanji ha, apau maji ka lanyo tobi. Hude kaya ni cara be. Meji bau ro dini ama cara lu biro biro. Kupahden lejar ini awu, lenyut hubya bari. Di ka inspektor me ukan ale. Hole me biar, tu me cawin awu lensen bawa ni cawam awu. Aku ro kamiha biar dulu cawulan biro, tapi mau tamaro cawam awu biar. Kebiar, tu jar ini awu dah, mau keliru kulo jai thabalu zobi. Shada de awu, tetah cundu ku yuzega, biar ini ama ngoyai zebari. Di lomyo ngoyai ini zaka biar jazema, cenawa cabi wadana bari edai. Hari tu benci ye aw, ni ada kau, sese sasa, lele cishule ya,
lu ati kau jasui tua ni ane, tanam yang mana ni ama, nanan lau kau diu lagau. Jasih ane lu ati kau suai tua ni sejauh dah tuya bi, tuya solo, terzama mat tuya jau. Tapi me, dari ale mat tuhan jau. Tuhan ni acar kuma, jasih ya ati jasih liya, jaya pepele cih amiaga, acar cih amiaga tu, cih jau leku ya mat he me, tungku dah tenau tuya jau. เชียร์มีเอาตีชาตีแท้ตีชาวเราแทบลิงอาคูที่ฉันว่าไล่บีมีจีน่าออกกะกะตีชาวงูจีนี่บารีที่เชียร์มาอุกันอ่ะโตไม่เอาเราเตะวาดนาบาราวพามีอาตัวนี้รู้เลยบ่ะแต่เราที่ตีชาจีนี่อะไรบางกิสาเลลูไม่ได้ดูมาฉันว่าตัวรู้จีเลยอ่ะตัวรู้ไงเอากะเตะยังเนี่ยเตะยังที่รู้มาแต่กะบีฉันว่าสังจีนี่อะไรเลยบารีที่ข้ามาฉันว่าแต่ชาวเราไม่เข้าบ่าวกันมีอ่ะ ที่จ้าเป็นเวลาช่างต้องช่างสิโลจีนี่ว่าเรื่องลูกย่อเลยอ่ะเอ็นส์บัตรอุกันเพื่อมาเลี้ยบยาจ้าดีก็ขมิ้นด้วยนี่บีละเป็นน้ำมาเลี้ยสุก้าที่แลนเอ็มยูยานเอ็มบีบารีตีบัวเราวิบัติเลี้ยบยาลาบ้าบยาที่มาลูกคอเรก้าฮะมาลาวิมาบยาเสียบยาเลยบ้าใกล้กองเลยแม่ลูกสุเลยลาตาลาบ้าบยาไม่ใกล้ไหนมาอูจ้าเชียร์เลยบ้าที่น้ำมาจ้ามสีบ้าอูลูกย่อเรามาอาลูกจะน้อยนิวลาบี ฉันเอาตั้งแต่เบี้ยวในเบี้ยวเลยเชียร์เบี้ยวจีบารีฉันเอาตัวเนี่ยดูปลาอะไรมาสู้มาไม่อ่ะดีข้ามาดีจ้ามันเห็นดวงอ่ะช่วยไกลลูกฉันเอาเลี้ยงสังบีรอบยัดหายใจบ้าไอ้ดวงอ่ะไปหุ้มมันตัวอะไรมันติวตัวอีรอนเนี่ยจ้าตัวอะไรตัวใหญ่เช่าลาเหล่าเปียวตัวบีรอตัวอีเว่หมวยนี่แหละเจ้าจ้าบีเช่โตสูบีรออเมียข้อใจเช่โตเช่โตเนี่ยน้ำเมียเนี่ยจ้าบีที่น่าด้วยมาไกลดีตั้งเนี่ยตัวจีบาร์เวสัยตัวเอเชียเอาร์ ดูไรมันมีบาร์เรลูกเบียวบาร์เรที่ลูกเบียวไปยังเอาจะน้องอ่ะอุกข้างจีก้าทีนี้อ่ะกิสะพี่บ่าวีด่าลูกไม่รอพี่บ่าวีเบียลูกเด็กของชาวบ้านลูกบาร์เรลูกเบียวแล้วเจ้าจะน้องว่าไปเสียสังวีรอสุดเจ้าตายเลยตัวบาร์เรว่าได้ยัยเหล่าตัวมีได้ชาวเมียเอากงงจีบีรอตัวเจ้าเช่าคะแนนต่างใจอันเอาการลูกเมียทวีไม่รู้พี่จ้าบาร์เรที่ข้าจะน้องอ่ะเจียนยาบีรอข้าเมียรู้ได้ใจมันละจ้าบาร์เร สุญญ์สกับยอบยอลาจ้าบ้าอันนี้น่ามาจ้าสิเนี่ยเลยทวีตัวบาลีไม่รู้ยอมมาตัวอะไรเสียเต็นส์อ่ะน้องกันนี่ไล่เข้าจ้าบาลีเล่นสิเนี่ยใครเดียวเราควายเนี่ยเอาเจ้าเด็กก้าเสียมาไม่ยามยาทับยันเนี่ยแต่เอาใจเราเจ้าฉันว่าเลยเสียอุศรัลมาตัวไปยาลายาน้องก้าปาราเรื่องยามาเลยฉันว่าอันนี้มาอารมณ์จะได้ไม่รู้ฉันว่าสังจีนี่จ้าบาลีที่ข้าจะน้องอ่ะตัวเราไม่รู้เสียวัดตรงไหนกว่าเรามาตัวเลยไหม ขมิ้นรู้อารมณ์ยาตันไปวิโอไล่เข้ามาฉันว่าเสียตัวว่าไม่รู้สุก้าอารมณ์ยาตันไปจับไปฉันว่าเสียตัวตัวจะมาเลยฉันว่าเทนได้ไหมว่าในไอ้ใครต้องยังเหล่าตัวมีเรียกเข้ามาช่องจีดคู่เอามากูบ้าเดี๋ยวเราตัวยาบารีด้วยวิวแล้วตาลาจ้าบาลูฉันว่าขอเลยยาลูดูจีเลยเสียวมันตัวเว้ยแม่เนี่ยจีนี่บารีที่ข้าฉันว่าตั้งแต่เช้าเช้าเนี่ยอุปยไล่เบียนเอาแล้วตาลาจ้าบาบยา จ้าไม่ใช่ว่าวุ้นลุ่มมาแต่พี่ๆดูแลจ้าบีแล้วน้าก็ลาบารีแล้วตีชาจีเดียค่ะแล้วมองตัวพ่อจ้าไก่ทารีทายาเนี่ยวันไปกูพ่อบีอู้เดียมีเอาซาทาร์ด้วยยาบารีอาชานี่ยามยามารอจ้าไก่ทารีทายามไม่ใช่ว่าวที่รอจันว่าที่จ้ารอมาเจ้าตีรอมาเวน้าตาท้องจ้าบีรอลุบยอลียาอินสปอร์ดอมีอุกันอ่ะพาจังเลี้ยบยาลุบมีลาบารี จ้ารู้เหตุท้องสังอ่ะรู้ว่าสายเมาเลียสาลีสิเดลุ่มยันเอาจีบีรอมาสาวเองบุเรียบะปั่นเลสายจ้าอาสามาเรลุสโอจารีมาจ้าเห็นตีดัดเดะมาลูชงบุรอคัตตาเบียบะขมิ้นรู้ในด้วยเนาะตีของตีบาลีไม่รู้เบียกะอาลงว่าชิมบอลเลยจ้าบีไก่อาลงว่าชัวชัวอ่ะลูซีแมนจ้าบาลูเบียบารีที่ข้ามาจันว่าขณะเราสายมาของกูเองจีก็มีอ่ะ ที่เจ้าสบิดอสาวมั้งล่ะที่นี่เราไม่มั่วชาลามาเวลูบยอลียาโกงเงี้ยมีสิ่งนั้นแบบนี้ฉันเอามาสร้างรูปเอาขมิ้นอาชาตุเรศเอาไกลูสร้างยังไงเนาะสร้างไว้มาเอะคุณรู้มั้ยรู้ว่าไกลทารีเอ๋ล้ามัวในวิโรมาสร้างไว้มาเอาขมิ้นรูปยอลีก้ามีถ้าพี่จะเอามาสร้างไหมเอ๋ล้าเนี่ยมาพี่จะจับไหนเชื่อรู้จีมีอาบยอลีสกัดได้ที่รู้ฮาวจวารีเล่มาตัวยาวเลยเขาเดียบยาอิสบัดอมีจวารีอยู่รอมาตัวยาว ชอบเนี่ยแบบมาทายอะไรแบบปีอะไรที่จ้าตีมาเอมาแบบโตไม่เศร้าไม่สวยเนาะใส่ชาบาร์เลยเจ้าสุเลติมาแบบชอบตามยาอะไรที่จ้าไม่ตีเนาะ
จ้วยไล่นัวไล่ดองตอเร่ก็ไม่ตั้วไม่จ๋าอูจนเราลิ้นเซ็นโทรไปบ่แม้ซุบิ๊ดเฮ้มอมเมนูหลูซุลิ้นเซ็นโทรไปไล่จ๋าซังเว่ยตอโอเมนกุญีจ๋าบ่าววายพี่จ่อลงไปไล่จ๋าเมนูอโจบ่าเว่ยหลูเปียวเดดีคามามอมเมอ่ะลิ้นเซ็นเราโทรไปแม่เปียส่องเราไม่ส่องเว่ยอูอะเย็นตะคาจนเราเป็ดตรงอ่ะเฮ้งตั้วเรอะตันจีอะคูแท้ที่หน้าเรอ่ะไม่ทั่วเตยบูหลูเปียวล่ะบ่าเรดีคามาจนเราอ่ะตะเปี้ยงโอฉาบีดีดาวแลไม่จอกบ่าเนเลยลิ้นเซ็นตาโทรไปบ่าเมนูส่องบ่ไม่รู้บ่าวจုတ်เตี่ยวแท้ส่องมาเมกายทําเมซ้าพี่รอลาโทรจ้าบ่าญาตินี่จนเราลาส่องมาเมกายๆตั้วจ้าซูสู่พี่รออาลงจั่วแบ้โอเปลี่ยนลาแก่จ้าบ่าดิตะจี้เอ๋งโหยกได้คามาอู้คั่นกะตู้เยมัดแดนสาวกะเลโอทุบพี่รอเยมัดกายะคุเตตูโกบ้าติมาจ้าไก่โลเตียาเยอะอมันตะเกเพชจองดีจ้ามาแลซูต้วนเนหลุต้าซาจ้าพิโลปิตัดตูโกยงโนวานิสุรงเวทุบเป้โบอั่วจนออสิงคันมีเพชจองပြောဆိုကအင်းရွာမှာကိစ္စအနှဲငယ်ရှိသေးလို့နှစ်ရက်လောက်နေရအောင်မယ်လို့ပြောဆိုကနှုတ်ဆက်ပြီးတော့အိမ်မောကနေဆင်းသွားပါတယ်ကျွန်တော်ကလည်းတကြီးအိမ်မှာပြန်လာပြီးပြင်းလေးပင်နဲ့တော်ကောင်းအိမ်ကိုပြန်ခဲ့ပါတယ်မနက်စာစားပြီးတော့တော်ကောင်းမောင်ကျော်ကတေးတမောအိပ်ဖို့ပြောတာကြောင့်ကျွန်တော်တို့ပြင်သားတဲ့ခရင်ပေါ်မှာခိတ္တများလှဲပြီးတော့ကြားကိုမြည်ခဲ့သူပြည့်ရမလဲစဉ်းစားလျက်အိပ်ပျော်သွားခဲ့ပါတယ်အိမ်ရမှာနိုးလို့နာယီကိုကြည့်တဲ့အခါနာယီပြန်တစ်ချက်ထိုးပြီးဖြစ်လို့ပြန်ပြီးတော့မအိပ်တော့ပဲတော်ကောင်းမောင်ကျော်ကိုခေါ်ကဟေးမောင်ကျော်ညကျရင်ဆရာနဲ့မင်းအတူလိုက်ပြီးတော့လင်းဆောင်ဝင်ပါမလားလို့မေးလေရာဟာမဖြစ်ဘူးဆရာကြီးကျွန်တော်ကြားပြစ်တာတော့မလိုက်ဝင်ဘူးတခြားဘာပဲခိုင်ခိုင်ကျွန်တော်လုပ်ပေးပါမယ်လို့ပြန်ပြောပါတယ်ဒီခါမှကျွန်တော်ကလည်းအေးကွာကြောက်တဲ့သူနဲ့တော့မသွားချင်ဘူးဟိုနေ့ကလည်းကြောက်တဲ့သူနဲ့သွားလို့တယောက်အသေးခံရပြီတော်ပြီကွာငါတယောက်ထဲပဲသွားတော့မယ်ကြားတော့မကြောက်ပါဘူးကွာတညာလုံးလူသေးကောင်ကြီးနဲ့နေရမှာတော့ကြောနေနေစိတ်နေဒါနဲ့လင်းစင်ကိုထိုးပြီးသွားကြပြီလားလို့မေးလိုက်ရဟုတ်ကဲ့ထိုးပြီးသွားကြပါပြီဆရာမတော်ကလေးကြာသွားပြီပြန်လာခါတော့နီးနေပြီလို့မောင်ကျော်ကပြန်ပြောပါတယ်ဟေးဒါနဲ့မောင်ကျော်ငါမေးစမ်းပေးရစေဦးကွာမအေးရှင်တဲ့ကိုအန်ကြီးတို့မင်းဘလို့များအခဲခတ်မိတယ်ပြောတော့မကောင်းပါဘူးဆရာရေကျွန်တော်ရဲ့အိမ်ကရွာအပြင်ဘက်ကျနေတော့သူတို့ရဲ့အသွာလာတွေနေတိုင်းမြင်နေရတာပေါ့ဆရာမအေးရှင်ရဲ့ယောက်ျားအခုသေးတဲ့ကိုဖားတင်ရတော့မှရိပ်မိရဲ့ထင်တယ်။တဲမတင်ငါဆရာကောင်းပါလေဆရာရေ။သူတို့လည်းမရရောကိုအန်ကြီးတို့လည်းမရရောခဏခဏရံဖြစ်ကြတယ်ဗျာလို့ပြောတယ်။အေးကွယ်ငါလည်းပဲတဲပြီးတော့မတင်ငါလာဘူး။တချံအကျက်နေတုန်းကသူတို့ရဲ့နေပုံထိုင်ပုံတွေကိုကြည့်ရတာသိပြီးတော့မဟန်ဘူးဟဲ့။ဒါပေမဲ့အခုကိုဖားတင်သေးတာနဲ့တော့ဘာမှမဆိုင်ဘူးထင်ပါရဲ့ကွာ။ဟုတ်ကဲ့ဘာမှတော့မဆိုင်ပါဘူးဆရာရေ။ကိုဖားတင်ရကြားကြိုက်လို့သေးတာပဲ။ကိုဝန်ကြီးကတနက်နဲ့ပြစ်လို့သေပြီးတော့မတော်တဆမှန်နေလို့ပြောတာမှမဟုတ်ပဲနဲ့ဆရာရဲ့ဘာမှမဆိုင်တော့ပါဘူးဆိုပြီးတော့ဆရာတပည့်နှစ်ယောက်တို့စကားပြောနေခိုင်းမှာလင်းစင်သွားထိုးတဲ့ရွာသားများပြန်လာကြပြီးလင်းစင်ထိုးပြီးချောင်းကျွန်တော်ကိုလာပြောကြပြီးလက်ဖက်ရည်ချမ်းဝိုင်းဖွဲကစကားပြောနေကြရမှလေးနိုင်ထိုးပြီးဖြစ်လို့စောစောသွားပြီးလင်းဆောင်လိုတာကြောင့်ရွာသားများကိုကြည့်ကကျွန်တော်ကိုလင်းစီကိုစောစောလေးလိုက်ပို့ကြဗျာမိုးချောင်းရင်ခမားတို့မပြန်ဝင်မဲနေကြလိမ့်မယ်လို့ပြောလိုက်ရကောင်းပါပြီဗျာဝမ်းသာလှပါပြီသွားကြပါစို့တော်တော်ကြနေဝင်သွားရင်တော့ကျွန်တော်တို့လည်းမပို့ဝင်ပါဘူးလို့ဆိုကထိုင်နေရမှထားကြပါရဲ့ကျွန်တော်ကလည်းတနက်လက်နေတံမီရမ်းတော့ရေဘူးအားလုံးအလုံးလောက်ယူကရွာသားများနဲ့အတူထွက်ခဲ့ရ9နာရီမထိုးမီလင်းပေါ်ကိုရောက်ပါရဲ့လင်းစင်ပေါ်ကိုရောက်လျင်ရောက်ချင်းရွာသားများကိုပြန်လှုပ်လိုက်ကြကြောက်သူတို့ကလည်းတေးချင်းများအော်ဆိုကပြန်သွားကြပါရဲ့ကျွန်တော်မှတော့လူသားစားကြောက်ပြည့်ရတော့မယ်ပြည့်လို့ရရင်လည်းစုတော်ငွေတော့မှရှားကောင်းရှားလိုက်အောင်မဲလို့စိတ်ကူးလျက်ရှိစင်မှာနေလုံးပြောက်ပြီးတော့မှောင်စပြုပါလေလင်းစင်ဘောကနေကြည့်တဲ့အခါကိုဘတင်ရဲ့အလောင်းကတဖြည်းဖြည်းပြောက်လို့မတက်မှိန်သွားပါလေတခါတခါဓမီနဲ့ထိုးကြည့်ကမှထင်ရှားစွာမြင်တွေ့ရပါလေအလောင်းမှလည်းမနေ့တုန်းကကျွန်တော်တို့မြင်ထားခဲ့တဲ့အတိုင်းမဟုတ်ပဲဖောရောက်လာတာကြောင့်ခြေများလက်များကားလာပြီးကြောက်စရာကောင်းလာတဲ့အပြင်အပုပ်နှံ့တို့မှလည်းမခံမရနိုင်အောင်ထွက်လာပါလေ၈နာရီအချိန်လောက်ကစပြီးတော့ကျွန်တော်လည်းအထူးပဲနားစွင့်နေရပါတယ်တခါတည်းရန်ရင်ကောင်းများထပ်ပြန်တန်ကြားလို့ဓမီထိုးကြည့်ရာကြားလာလို့မဟုတ်ပဲအခြားအကောင်ကလေးများလန်ပြီးတော့ပြန်လာကြတာကိုတွေ့ရပါတယ်အတော်လေးညံ့တဲ့ချိန်မှာတော့ရင်ကောင်းများပြန်တန်ကြားလို့မီထိုးကြည့်ရာရွာထဲကခွေးတကောင်လာပြီးတော့အလောင်းအောင်နန်းနေရာကိုတွေ့ရပါတယ်ဒါကိုထောက်ချင်ရဖြစ်တော့အနီးနားမှာကြားမရှိဘူးဆိုတာကိုသိနိုင်ပါတယ်နာယီကိုကြည့်လိုက်ရာ10နာရီထိုးပြီးဖြစ်နေရာကိုတွေ့ရတာကြောင့်အတော်လေးကိုစိတ်ပြတ်မိပါတယ်အချောင်းမှာတော့ကြားလို့မြည်သည်ညနဲ့သကောင်းမတိုင်မီသာလာတက်ပြီးတော့
มูชกตัวเองมีอาตัวอภิมลาจาระว่าอูที่ลุงมีเส้นสายในสาวนี้มาใส่เทมาเชื่อยังเข็นงามมูโซจิมีอาเปียบุรีสกามีอาตุรียามีบารีจ้าไก่ตีเรือดูดีกางบ่มาเนบีเลี้ยงเส้นสาวอาเจมาทูเบจ้ามาพยายามก้าวเจ้าถ้าขาดยังดูดีกางเต็มไปมาไม่ได้ชีบีรอสาวยาจ้าจีเวนาราโกมูโซเดียวกันมีบูเจ้าจ้าจีอาเต็มไปน่าเอาเช้าของสาวนี้ใครมาจ้าดูดีน่าเอาเช้าเรียนยาวละจีดูดีอาจ้าเอวข้าวเป่าบีรอ เป็นมัวสาวนี่แหละมูโซและโยทูบยาจ้าจีอาหมอจีราเจ้าอันนี้มูโซมาเจ้าตอนนั้นเนี่ยมาเปียวเว่ยเมย์เงยตาบ่าวออยาเจ้าชัวตาเมียเลยอดแทนจ้าลุลาจีอาโมโซอาเลเซมมาสัสสัตตงบีโรสกาเลมาเปียวนายเอากูเลยเซมวยาคอมเมียราเจ้าชัวตาเดียวกับเต็มเป็นมัวจับบีมาจ้าบูบีโรชักเอียเจ้าเอ็งโอยาวเดียคามาเลยต้องแยกแขนพิจารณาบีโรตีตัวเอเจ้าเมียตรียามีเดียค่ะจะโนมาจะได้เมียท่าลามีบารี ทวีเมกุสัยกูเตมีงามเจ้าบุโรสก้าสลับบีโรทายสาวนี้มาเลยสามีเล่บอกทว่าลาบีอดอจาร์เอกามาโรเอามาชีเอลางูแต่เพียงกังส่วนเมียเปียมาเลยแต่ข้าจีเอ็นจีเอ็นเอจีลาตโลโลเล่าลาตโลโลเทียมาเลยแต่ข้าเดียมาเลยอู้กังจ้าลาเรลุเทียนลายมาเลยจันโอวาเลยเจ้าหนีเลียดานเอชักคู่ลุตะกาวยันเชยมาเอากูเซมีโรจ้าวเลยมาเปียวเฮชัวดามียาวโอเฮบีโรขบัวเลยยานเนลาบีพิลู ประตูมาจ้ามาไม่เข้าใจหนอมาลาวินจ้ามาไม่เข้าเบาจันโอชีเรนียาวตอนนั้นแต่นั่นชัดเถอะโปบิโรจ้าเรามาลากเกจ้าลุมาลากเกราเจ้ากูดูข่าวกูชาร์เรอเบียดแห่งโอเคไหมนั่นโมเลนเนตัยเอาเจ้าเจ้าแล้วนั่นเองงูเจ้าทันบิโรสาวนี้ยาวไปนั่นนั่นเลี้ยงจีปอลาเนตเบียนเนตลิซเซนบัวนิซิงาโตข่าวมังจอยเอียงตัวบีแต่ยาลุมเอเกียวเฮประตูมาลามโนเซเนขณะเราเอวเมลุสุกาเชเชเมเอเบียวตัวเกบารี เสียเสียอีท่าบ่าวเสียไม่สวยอุ้งเส้นชาเลยเสียเอาด้วยเช่นรู้เลยเอามาเมียโมอันนี้เราเส้นเดือบุลุบยศก้ามังจวาลาโนโลนายูจีไรโดกูนายทวีพิลุต้องนายขมยากองกองเอเลียจังตีบารีพี่อันเสกโกดังเพ่เพ่มาร้องพี่เจ้าเป็นไรเอ็มเอาตาตะเคียบเอาอุ้งเส้นชาเอจ้าไม่อยากเก็บเอาพี่เอพี่เมียโมได้รู้ปะขณะนี้เราจะไปไม่สบายหรอกเมียโมอันนี้เสงา เมื่อวานนี้เสงาเว้นที่ยามาเมียวใช้ทาวิโรเอ็มเอาตลาบารีจันโอวาเลยมีหน้าเตบิโรและเพย์ตาบุกูสันชาเนตูไทงาและเพย์ตาวินเนสกับพี่จาวารีเป็นอะไรบ้างขมยาลิ้นเศร้าเนี่ยมูลาพี่เอาลาพี่เอาลูไม่ลาโรยานรวันเราจะยานลงเศร้าหน้าบ้างจันโอวาบ่าวมามาเจ้าเดบิเมแต่สิโรอัดเจ้าเดบิบ้างเจ้าวิเมเลยส่งซาบิโรลูซาเรเจ้ามาพี่บุลูแต่ยานลงมาเอ็มเป็นเนสเศร้าหน้าบ้าง พามีอาพี่ตัวเล็กมาสู้ในอุบยาจ้าเจ้ามาแล้วนี่จะมาอุบยาเป็นในเจ้ามาแล้วมาเลยพานี้ยามเจ้ารู้เลยมาซาส่งพี่อุบยาจะมาอุบยาบ้าไม่บ้าแล้วเพย์ตาเต้าเบาเต้าเองเนี่ยน่าเท่าน่าเบาหรือตัวพี่รอแต่เช้าเจ้านี่พี่อุบยาใส่ยี่ปักกระซาร์นี่ซาพี่รอพี่อุบยาไปนี่น่าอุดเจ้านี่มากูเป็นพี่อุบยาเลยได้กูเป็นจิโร่กูพาเดนุจ้าส่งบุญเนี่ยกูพาเดนตียาบุญแล้วก็น่าอุดเจ้านี่มันเนี่ยไปเลยอินสปอร์ตเนี่ยตัวพี่รอลองป
ตัวอุซานชาเนี่ยตัวยาบ่งโนกูเดี๋ยวชาวเบียบยาบารีแล้วไปตบีโลไปเขียนมียาวตั้งบีจาร์เลยค่ะมาจะนอนรุ่นยาวสโลไปแล้วก็จะทำมียาวมาเปียงไทยมีโรสั่นละสกับเบียวจาบารีในบ้านผมยาเขียนมียาวเลยเดี๋ยวมาเตยดูกูพัดเดียไม่ยานเลยเล่นดูสาวเนี่ยดูเนี่ยตั้งบีโรมันเตยงาบูเร่เฮ้ยละเฮ้ยบ้าบียาจะนอนอีเวรเราไม่เฮ้ยบ้าบียาฮอรี่อะมังจวาเรามาอัดเบียวในบารีบ้าจังเลยบียากูแอนจีตัดเดี๋ยวลุทิ้งโนละ มาห้องไหนมาอุบยาตู้ขมยาเต็มไปหมดเลยเล่นจ้าบีโร่จ้าไก่ลุตียาชาราบ้าขมยาคุณอารมณ์เบียร์รัวโร่กูพัดเดียวจ้าไก่เดียนี่ยาสวยตัวเลยเล่นเช้าหนิบ้าตัวมันดูยิ่งบุลุสุดเลยเฮ้ยละเฮ้ยเดียบยาถ้าเราเอาตัวทุสันเลยตัวเราเนเน่ไปพิพิจ้าเสียก้าวหน้าเบียร์บีโร่เลยขมยาเบียร์เลยได้ลุตีมาละมาห้องตาจ้าซาทารีแต่ชาติยามสิวไปเผาบีโร่อูเดียวตาซาตัวเลยเฮ้ยมูละ พี่รอนยาร้องว่าขมยาเศร้าหน่าเลยจ้ามาลาอุโซเฮ้ยเดี๋ยวเตล่าเสียก้าวหน้าไปพ่อเจ้ามาลาเรื่องมันตีอุบยาลูเตซิโอมาลาไปเนี่ยปัทมานี่อะกวนจีโร่เศร้าเนี่ยเล่นสิวตัวบีจ้วยดีของตัวซานี่เลยเทมาเอเอี้ยบยาดาวรอจะนอนตีอะไรอันนี้จ้วยดีของรอมีอุบีแต่ชาอันดีของมียาตุกัยท่าละสีเดียโนบีอดับบ่าวถ้าไม่ลูดาซาบุเรกของฮะลูดาแทบพ่อหูมามามาบู
top yang dua lom malah nanti marah dia. Ibu dia, cha, tini yo pelan ni mle, tijin tini yo bo. Cha, pemandu ini mle dia, biade luwale, cha uti awam biade bule, cha ni re ni ane, cizan mana ni ane, uji bab dia. Daro kami apa rau, cha luw pelan sain tida desu. Daro le mian lom nasi aye, tapi piro tiga mai. ตัวเช่าบีโร่เปลี่ยนไม่ยากเลยล่ะที่น้ำมาตู้นี้มาบ้าเว้ยเขาเดือดอุ้งเส้นใช่เนี่ยเลี้ยนนี่ได้เดไม่ยากเลยที่น้ำสับบีโร่จะนอนเล่นสังเวียบเอาไหมถ้าพี่เห็นแล้วเปล่ารู้สู้ปะตัวเช่าใจเอาเสียงนั้นสีพองลดคู่เลยจูเก็บเปล่าปลาลูกโป้เลยเปล่าแต่มองที่บีโร่เช่าบุล่ะลูเรออบีโร่เช่าเนื้อแค่ไหนเปล่าตรงไหนใหญ่สวยเนาะทั้งมาบ้าเว้ยถ้าพี่ไม่ขมย่าจูเก็บสโรเลยจูเก็บยาระบ่ไงมองจอย รู้สู้ได้สังวะตัวเช่าใจเอาแต่มองดูบ่งเลยจูเก้ที่ข้ามองจอเลยแสนเทพบุตรพ่องเล่าทารีแต่มองอยู่กับชาวตาเสียเอาเล่ากูสูบีเอาเกษียรู้สู้มีเปล่าตัวเช่าสู้สูบีอุสันเสียเลยจะนอนไหนดูพัฒมาเล่นเสียงทัวร์จะวารีกูอันจีมารอฉันได้ทราบว่าเดโมเน่แมนเลี่ยมอยู่ตัวบีไม่มีอุตตรดอมไม่จีอยู่ตัวบุษย์เสียสูบีรอจะนอนรู้เนี่ยมาไล่ไปให้มาในยี่เขวารี รู้จะไก่ทารีเล่นเสียงเอากูจะนอนรู้ยังเดียข้ามาอุสันเสียก็ทิ้งเอากับพังเอาเลยเปล่าพามีอะไรรู้จะนอนมีอะไรเจ้าอ๋อถ้ากูพัดเองเลยจ่าเรนี่อาลูกเปลี่ยนเลยอ่ะเพนี่อาเนี่ยเล่นจ่าตัวเลือดทำไมไม่มีอะไรมาเลยจะนอนว่าเลยกูเห็นจีฮูร้องว่าเปล่าตัวรู้หูไก่บัวเรียบอาลูกสูบีรอแล้วยูทูบยาเรียมาเลยเปล่าเพียงเปล่าตอนนี้เลยกูเห็นจีตัวละก้าวจะนอนตัวละก้าวแล้วยูทูบยาเรนี่มาตึกไก่ไม่ใช่เปล่า แต่เป็นมาจีมาแต่ไม่สอบเป้าในบารีอุสันเสียเลยอะไรใช้ท่าเรื่องเอาเลี้ยวขวากาไม่ได้ยาบีโร่อ่ะพอแต่เด็กมั่วจีบีโร่มาจีนั่นเด็กมีหน้าท่านเองไก่ขมยันยาร้องว่าเศร้าเนี่ยหลังสิ่งตัวยาของยาลูกสุราเจ้าซาดตัวใจยาแม่มาจามีหลังสิ่งเอาเจ้าละกันบารีหลังเสียสิจีบีโร่มาอุสันเสียก็จ้าระกันว่าจะฆ่าสายไปแล้วแม่มาสายนั่นจะตะเลือดไม่รอจะนอกะจวยระกันว่าอูเดียวโร่ กองอังสานในเนี้ยเปล่ารู้สึกอีกหน่อยเปล่าเลี้ยวเราดอกอูเดจิเวสุนกงมาบอกลูกเปล่าเลยยาแต่พันเจนนั่นเดียมันจะทานเองไก่ขมยารู้จ้าชิเมทเนตโตมังซามาเปล่าลูกเปล่าเลยถ้าจังจะนอนเลยมอสูมังเมฮุคอบิโร่โตมาโมดังแง่สิงห์จะนอนในอุสันชารัวมันนี่มวยมาชีเดไอหน้าในเศร้าในเมจ้าเปล่าทักกี้นี่เอาจะนอนรู้ทักกี้จ้าบารีไอหน้าเอาเจ้าเด็กขมาช่วงเปล่ามาเนียนฮาร์จ้าชิยามยาดุยาเจ้า อุสันเสียเอาเปล่าเลยยาเปรองตัวท่าเรือเชียร์เลยลูกไม่ไหวอันนี้ส่งนอนนั่งใส่ลิ้นไหนเราชีวิตเปล่าช่วงนั้นมาตัวเช่าในวิลูกเปล่าเลยยาถ้าพี่เห็นตัวมองในตัวเรามาจ้าชีว่าเอามาลูกไม่ไหวอ่ะเปลี่ยนเชียร์มาด้วยแล้วเจ้าจ้าชีนั่นแม่มาเทมูลูกเปล่าในใครมาตัวมองหลังในเรือลูกไม่ให้แต่งจ้าไหวจะนอนรู้มาจ้าทว่าเราไม่รู้มาเทน่าเจ้าสกับย้อยในหัวดีดีจิมิเลียจะนอนรู้ส่งในเรือนี้น้องนักก็ ละท่าจะสูนานี่เลยเต็มเป็นเพียงมีอะไรที่ข้ามาอุสันเสียก็ได้มาผู้เป็นมาจีจามีเนี่ยเรื่องละท่าเรื่องมาผู้รู้สูบีโร่จะน่าอุปยาลียาละท่าอาการใส่ต้องใส่นานี่เลยเต็มเป็นชาวจีโอมีอะไรเอามาพาเด็กเขามีอาชีพเนี่ยมันดีอู้ตัวจีจ่ายเอาลูกเปล่าในใครมาตัวมองในตุ้มยาเลยจะน่ารู้อย่างน่าอุจจาระจ้าบารีลูอาลงสูมีเลยข้ามาจะน่าก็ละท่ามีเอาลูมีอะไรอย่างเปล่าบี อันนี้อยู่ตัวเจ้าอย่างเฮ้แต่ได้เลยนี่ขมยารุมันนี่มวยอันนี้ไรเจ้าลูกมาบีจะนอนในอุสันชารัวอาเชียนี่ตื่นเป็นชาวจีเซียตัวเจ้าบารีตื่นเป็นในตอนต้องใส่เหล้ากวาดเอะขมาตื่นเป็นเอามาจ้าจีโอมีเลี้ยมีไรเช่จะนอนเล่นมาบารีตอนนั้นเบี้ยวแต่ไรบารีแต่เอาเหล้าตีชาวจีบีออกมาจ้าไอ้นี่เนี่ยน่าวัยอ่ะพี่นี่ยาวดีอะไรเจ้าอุสันชาวจีบีมาเจ้าเนี่ยเนาะน่าวัยอ่ะพี่ลูกเล็กเขาเว้ยจ้าหน้าพี่ตัวเองปูบีโร่โ
ตัวเขาไม่ว่าลมแม่เอจีเดือดหรือโซบีเอาน่าลูกว่ามีน้องชายไล่มาแล้วแล้วพี่อะไรเดี๋ยวเข้ามาตัวอะไรตัวเป็นอย่างตัดดูอัดอันเขากูยังเบียดดูอัดพี่พี่กงจะไปเลยจันโอรุนี่ยังมาหรอเชิดแต่มาเจ้าตาลีจะไปเอากุ้งมีหรอจะอู่กงไปสิเอาเลยตัวเสมาเลยเอากูเช่าดันในที่ไหนเนี่ยอ่ะปู่เนี่ยมีอะไรบ้างเลย อุกังบ้านนี่บีโร่อันนี้น่าวกันไหนตัวเองกันเสมาอ่ะปู่เนี่ยเลยปู่บีโร่เนี่ยน่าวไป
tini jang tila ya bari. Cha tini rau tia nere piay ne, chano rule, cha ji e ni nao do doa ke bari. Cha nao xiao ni rau mien e kama, pa la re tu mia alo nu ka le, wahen biro la cha bari. Tina mo so mao mea. Di cha ma, di cha ase bawe bia. Ho, ho bebe le chao, ta chao msi u, tu ma ma ve lu biore. Usan xa aro, cha o te cha sa ji bia nao. Tiba maro daya masih ubi, hobau lain lain sama lu kain biru aji leya, atakan itu daya miao mau tuja awau. Usan sya, caya wanpai ukuai bi, sulah gede tambang neu, caya umia alung teh zibari. Di nau cenoa, tercapa miao luce mati lelu milia. Bahama meluce no bau bi, shuahu ta bianca zulu biu biru, ceno ru alung le, shuahu biana keja bari. Shuahu biaya de kama, usan sya ka, ko anjiu kopi sama lu kain najau. Mangjo a dua biru kali ya, tu ye memaga. Ko anji jenis sabu temane, mana limau lagi, memiu tuan me cang biola ya. Usan sya le, naiu jiwari. Aku biasa naik tu nabi. Lidah saya mian zong apa? Jono inwa mian dua cene lu biru. Lidah saya mian ngaji ka, jauh teri tamu pohne baby. Lidah utega, jono rone adu inwa usong hejawari. Tanah ilau song biru inwa usah kadi ma. Ia awalnya mewujud atas kasau nari, sabu demo jiu mianya bari. Usan syaga, Leo kamau mian kakai bi, bodema inspektor mian sini dalalu sengsan biro, sini jauh dia raja, cenau like bo lab jabi, bodebo tatu bari. Inspektor ukhau tui dana dipjane. Kain sia, kubah dia untuk dia dia kani ulap hambi dalu biola ya. Inspektor ukhau, malu panai sia eh, jauh panya malah. Taro jono macam dah usia elu biar biar bari. Di kamera usan sya, si dia biar ni amah ubi ya, memang lu, lu tuh agong lima. Aku bayar demo bau sya gong cah bilu biar. Aku bayar lah ya. Hei pelik dah ni ya, like aja lu kau biro. Inspektor ukan le, jono lu ni adu, boleh bawa sini biro, demo bau tuh cah bari. Demo ma, inwa sekarang kita mian dah sini biro, tukah bau dah awal bini bari. Jono lu demo bau dah mebiu ma. Demo kongbang dah cemia dah jami, kongbang tema mana yang ni dek kapdayu, lebih abis dah tuaja abari. Kapdayu, jono ru lusi dek dia kamyah, sekut demo ma si ni aja, panlu abari. Demo kanamya sampai balu ukan abis dek ka, kapday ne malai mulu le, jono ru tuaya dudia kahang lai abari. Aka masih dek demo pe dudia kah, sawai kama kuanji ma, jono ru dah larau mieni mieje, si lebau piang abis dek, tanda yang kain aji ni abari. Ma Asia mana, ko Angie nama Shelley kan ni bari. Jono ru pay bayang jauh dekah ma, usan syaga, ma yang mana lebih lo ko Angie nama kah bari. Di nau, istibat dah ukan ya. Ko Angie lo bala, bayu lain malu lelu mila ya. Jono ru memiu tuan malu bala biang biar bari. Di kah ma ukan, ma lain bane umya, ko bahaya utade emu ma, kamyau teye kah pihne jono pihne sura sekam sumi. Mini le orang nak jawab lo, si lebau kongcha le ya. Usan sya le, lembian tu dia pelu, pemi le bari. Ko anji ya, temuan deh nama dua orang panis deh ma. Laba apa, laja apa? Suai deh ma orang sobi lo, usan sya okor aja. Cenon he ukan lu apa? Kuni biro suai deh le ya, temuan bahu penyau laba bari. Di ka ukan le, palare pelik mudah lu elau elai ya. Letih kabiro, ma esen uba kogeja bari. Demo bawa sembilan, boleh bawa jauh jauh lekama. Usan sya. Hari tan bawaan tadi bawa. Dahu dahu bila yau nda boleh bawa lu biar bila. Boleh bawa ni senang kerja bari. Cenau eh engu. Usan sya ni lu biar jauh jauh lekama. Mau bantu lebih pelu. Lepai tau ini. Syakku upi biar miao usan sya umiya bari. Usan sya eh. Kamiya lu bawa pene halai. Cenau pene nama le nayu ya. Jaga lu tadi bawa esura. Ko Angie ni mah Asian tak barai so biru pane, bahamnya sahing dale biarlu mila ya. Jaga kalu tiram hobi biu, asih tau tiram lu, jaga sami lu, jaga ti dua ralu sure. Biar, hole me biu, jaga mal eh dayam siu. Tapi me ko bahdeu ko Angie asih tau tiram sura, kamiya pane lu biru ti le. Kebia, tak khusi me mana ya lu, ceno akong season biru biar biar bahme. How nai mahou nai uro, kamiya senza biro da nathang biro biya lu biore. Ko Angie ne ma Asian u, chai ni cha re esto la amma me mo la. Hoke, amma me so ba ro.
กูอันจี้อ่ะกูพาเดมมาไล่เชมันเนี่ยจ้าเบียร์อ่ะอ๋องสูบีรอขอตัวเดมมาละตู้ยังไม่มาเลยไล่ยังเอาลูกเมียเบียร์เดมมาละอ่ะดูดูตัวรอกูอันจี้เอียนี่วิสกี้ยูเกอร์เดมมาละอะไรวิสกี้อยู่เลยเอียนี่ก็เรียนี่นับเป็นคนไปดูอยู่ตัวเดมมาละอะไรก็เรียกูพาเดมไปไม่เป็นเนี่ยใส่ขั้วเลยดาวบ่ไปดูเล่นบ่มาเจ้าเดชสุดรอกูอันจี้อ่ะไปเจ้าต้องขันได้เดมมาละใส่สุดรอเลยมิวมิวสีเรียบ แต่ช่วงอะไรคุยอเมริกันไปได้สิมีฮะแต่ปีรอนั่นมันเนี่ยด้วยตีนายเนี่ยเนเน่ก็เลยตัดตรงอย่างนี้อาจารย์ตาเลยไม่ชิวอาจารย์เลยไม่ชิวอาจารย์เนี่ยชดใช้เนาะประตูมาไม่ตีนายอูน้าปีรอที่เล่นเสียงเอากูจะนว่าเป็นยากันเนี่ยเล่นจัดเลยลูกปีรอขมยาอะไรกูอันจีบยาเลยได้ตะไคร้หมอนี่จ่าเลยสูบปีรอเล่นยูทูบยาเลยแต่ทำไมขมยาบยาเลยเนี่ยมาตะไคร้ไม่ชิวบยาปีรอจะนว่างงกันเลยอ่ะบ้านี่คว้าปีรอมอจีเดมมาละ อะไรแต่ช้ามาหอบผู้บ่ยตู้จ้าเรนี่ยไม่พอแต่เดี๋ยวมอจีรอเป็นยาจ้าเกเรสุราตียาละบ่จีได้ดอกแต่ช้าเนี่ยนี่มาหอบผู้บ่ยกูพาเดินทางเส้นนี้เรนี่ยเด็ดเด็ดลิ้นเส้นบัวนี่จ้าละไปเพื่อแต่ไก่บัวนี่มาช่อจ้าละมาหอบเบาบ่ยปีรอจ้าไก่เดนี่ยมาตู้ได้จะมาถุยบุลกขมยาบ่ยเลยรู้เสียงอุตส่าห์สวยเนาะจ้ามาสู่ท่านเนี่ยจ้าไก่นำมาตู้รอถอยเอามาบ่ยา ทีรอจ้าเกล้าเสียงเขาไม่เข้าไหนอ่ะตีเขาไม่พี่ยามีทีนั่นดอกขมยาเศร้าในเลี้ยวยาวดอกแล้วมาทายาจีเดมมาละแล้วมาอ่ะรวยบีดอกทายามาชิวขมยาไม่เบี้ยวเกลี่ยจ้ามีอ่ะเบี้ยเขามาสู้ไก่แล้วเพียงกายแต่เดือดสุดเลยมาละอะไรอ่ะรอมาไม่เบี้ยทีจ้าจ้ารอมาแล้วมาเขากายแต่เดือดสุดแล้วมาเขาตีบ่าวแล้วมาเขาทายาอ่ะรออ่ะตีเขาสวยอยู่เกล้าไปท้าบ่าวรอซาร่าอ่ะรอ อู้เด็กเลยไปซาบิโร่ถ้าเขาเล่าถ้าเกิดถ้าเขาไปว่าตัวไอ้หน้ามาขมยาเศร้าเนี่ยยาที่เอาซามาซาไปเนี่ยมันนี่ไหนมาอู้ทีจ้ามาตีตีเนาะตีเขาลาซาลุทีจ้าขมยาเปียมาบ่ขมยาตัญญาลงเศร้าหน้ามาลาวุสุโร่เจ้าก็ทีจ้าอแมนเดเกตีเนบีตีวีโซนี่แหละตั้งแต่มาลุตัวมาหูโหดว่ากูอันจีเปียดว่ารู้แม่มาสุลุแต่เช้าชอบเปียอะไรลุเปียอะไรมาละทีรอทีจ้าอแมนเดเกใส่เต้าตีเรดูซามิโลตีเรลุตัวยาละบ่ จ้าดูเรื่อยได้ไหมแม่นี่เดี๋ยวมาหูลาบยาโอเคแม่มาเรื่อยอุตส่าห์ใช่จ้าเล่นเสียงเอากูไม่เอาเข่งเลยอะกูพาเดียตีนี่เลยจ้าลาโรแกนช้าเลยดาวบ่พามียาขั้นเลยทีรอจ้าเลยรู้ว่ากูเก้าอยู่ตัวมาบ่มาหูลาบยากูตีมาเข้ามาอยู่ยาขมียาตัวเด็กสีเสียงอะไรแม่งแกมีสูบารอถ้าพี่แม่กูอันจี้อะมาเอเชียงใจรู้เราบีท้าบารอมาเอเชียงจ้ารอพามีรู้หน้าพันเนี่ยเดียแค่นี้เนี่ยพันนั่นเลยบ่ โอ้ถ้าเราตุกโกเรียนเล่นตัวสาวโบดได้โดนเนี่ยมั้งล่ะที่เจ้าดูแลดีอะมาบ่ก็คือเวจีบ้าละเลี้ยงเอล่าของเรามันจะจูเกะไปเนี่ยตัวเรามาทับเจ้าเขียวบีโร่กูอันจีเนี่ยไม่มีอะไรตัวไม่รู้เลยบ่ตุลูพ่อแม่เราดอกสีเดียวคงเส้นตีแม่เราดีละไปที่รู้มีสสอกเรียตุเนียเบี้ยวหน้าจะนอนเจมิโร่ตุยเอ็นเฮากันเนียบ่บ่ยาจะนอนตาตุน้ำมาไม่ใช่เนาะคู่ไหนส่วนที่มู่ไปเลยยาเรามาเวลุเชี่ยเลี้ยงเบี้ยบ่มาเวจะนอนมาหน
အမှုကြီးလည်းပြီးဆုံးသွားခဲ့ရပါတော့တယ်။ဟုတ်ကဲ့ပါခင်ဗျာ။အခုလိုမျိုးအားပေးနှားထောင်ခဲ့ကြတဲ့အတွက်အထူးပဲကျေးဇူးတင်ရှိပါတယ်။နောက်တည်းဒီမှာလည်းဇာတ်လမ်းကောင်းတွေကိုတင်ဆက်ပေးသွားမှာဖြစ်လို့ Subscribe နှိပ်ပြီးတော့စောင့်မျှော်အားပေးနှားထောင်ကြပါအောင်လို့ပြောကြရင်းနဲ့နှုတ်ဆက်လိုက်ပါတယ်။ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာ။